감사합니다 예. 찬명훈. 찬명훈. 아 들어오세요. 자 두 분 갈게요. 네. 멈춰. HOTP. 네. 늘 함께 있어 소중한 걸 몰랐던 것도 언제나 나와 함께 있어준 소중한 사람들을 가끔씩 내가 지쳐본 자라 느낄 때 언제나 내게 힘이 돼준 사람들을 잊고 이제는 힘들어도 지쳐도 쓰러지지 말고 당신의 내일을 생각하며 일어나요 사업에 실패했어 사랑에 실패했어 그 어떤 것도 당신 쓰러뜨릴 순 없어 알고 있죠 세상엔 당신 혼자가 아니란 것 주저앉아 슬픈만 하고 있을 때가 아니란 거 아닌 것 우리 모두 일어나요 모두 함께 다 함께 손을 잡아요 그리고 하늘을 봐요 우리가 함께 만든 세상을 하늘에 그려봐요 눈이 부시죠 너무 아름답죠 마주 잡은 두 손으로 우리 모두 함께 만들어가요 워 워 워 베이베 앰블렛! 성원! 나가세요. 이게... 이게 다섯 명 형님들 얘기해가지고 그러니까 지금 대단한 거예요 제가 랩 담당이 아니다 보니까 죄송합니다 대단한 거예요 심지어 우리 토니는 이 노래를 몰라요 해보더니 저기요 안승호 씨 네 본인이 본인 노래 모르면 어떡합니까? 아 이건 제 노래라기보다 네 H.O.C 노래예요? 저는 파트를 불렀기 때문에 어디 파트예요? 다른 부분도 잘 몰라요 하나 둘 셋 넷 다 함께... 아니 넷까지 하니까 안 되잖아요 하나 둘 셋만 해주세요 셋만 하나 둘 셋 다 함께 손을 잡아요 그리고 하늘을 봐요 우리가 나나나나나 하늘을 그려봐요 그러니까... 할게요 멈 ähnlich 멈추어 언타이틀 책임적 아 추억의 노래 추억의 노래예요 야... 이거 앞에 랩도 맞혀야 되나? 랩을 잘 모르는데 세계적인 작곡가가 됐어요 유권이 형 랩은 왜 살아라? 랩은 왜 살아라? 앞부분은 websites 책임져 전부 다 책임져 정말 말도 안 되게 됐어 이렇게 될 줄은 누구도 몰랐어 폐인이 돼버린 날 책 책 책 책 책임져 너 혼자 행복하면 슬퍼져 아무것도 난 할 수가 없어 제발 내 인생 책임져 우연히 널 만났고 너를 사랑하게 됐지 나나나 내 시간이 두는 줄도 몰랐었지 하니나 힘든 게 난 이게 뭐냐 제가 다시 한 말씀 드리지만 두 분이 도전천공 한 열 몇 번 나왔는데 함께 부른 노래는 열 몇 곡이 안 됩니다 간에다 한 곡 정도 부른 거예요 또 아직 모르죠 자 두 분 나가세요 일단 자리해주세요 옆에서 너무 흙을 돋궈가지고 다시 한 번 기회가 왔습니다 우리 승호와 천둥 멈춰 2번 김치남의 여창 국민가요예요 국민가요예요 아 국민가요예요 네 김치남의 여창 무사한 눈물도 흐르고 내 눈물도 흐르고 잃어버린 첫사랑도 부른데 깜빡깜빡이는 희미한 기억 속에